హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, కొత్తగా ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్ అయితే తీసుకున్నాను. ప్రీవియస్ వాషింగ్ మిషన్ ఫ్రంట్ లోడ్ వాడేవాను అనమాట, ఎల్జీ కంపెనీయే. సో అది పాడవడం వల్ల ఎక్స్చేంజ్ లో వచ్చేసి ఇది తీసుకోవడం అయితే జరిగింది. టాప్ లోడ్ ఎలా ఉందో ఒకసారి యూస్ చేద్దాం అని చెప్పి తీసుకున్నాను. సో ఈ వాషింగ్ మిషన్ కొని 1 వీక్ అయితే అవుతుంది అనమాట. 1 వీక్ అయిన తర్వాత ఒకసారి దీని పెర్ఫార్మెన్స్ ఎలా ఉందో మీకు వీడియో చేసి చూపిద్దాం అని చెప్పేసి నేను ఆగడం అయితే జరిగింది అనమాట. సో ఈరోజు వీడియోలో ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్ ఎలా యూస్ చేయాలి అండ్ దీని రివ్యూ ఎలా ఉంది వాషింగ్ మిషన్ అండ్ లాస్ట్ లో కంక్లూజన్ తీసుకోవచ్చా తీసుకోకూడదు అని చెప్పేసి ఈ వీడియోలో చెప్తాను. వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూస్తుండండి, ఎందుకంటే ఎవరొకరు వాషింగ్ మిషన్ తీసుకున్న థాట్ లో ఉంటారు కాబట్టి వాళ్ళకి ఈ వీడియో బాగా ఉపయోగపడుతుంది. సో ఛానల్ కొత్తగా చూసినట్టయితే ప్లీజ్ ఛానల్ సబ్స్క్రైబ్ చేయండి అండ్ మరిన్ని వీడియోస్ చేయడానికి సపోర్ట్ చేయండి. లెట్స్ గో. సో ఫ్రెండ్స్, ఫైనల్లీ ఇవ్వండి వాషింగ్ మిషన్ లుక్ అయితే ఈ విధంగా ఉంది, గ్రే కలర్ అనమాట. సో మీరు లోపల చూసినట్లయితే మీకు ఈ విధంగా ఉంటుంది. ఓకే, ఇక్కడ ఈ విధంగా ఉంటుంది అనమాట. ఇక్కడ పల్సేటర్స్ ఉన్నాయి. సో దీని ద్వారా వాషింగ్ అయితే అవుతుంది. 7 kg వాషింగ్ మిషన్ అనమాట. సో ఇక్కడ దాని యొక్క మోడల్ నెంబర్ మీరు చూడొచ్చు. ఇక్కడ ఇదిగోండి, ఇది మోడల్ నెంబర్ అనమాట. T70SPS అని చెప్పేసి ఏదో రాస్తుంది. సో అది మోడల్ నెంబర్ అనమాట. సో ఇక్కడ మీరు గమనించినట్లయితే ఇన్స్ట్రక్షన్స్ అయితే ఇవ్వడం జరిగింది. సో ఇది లిడ్ అనమాట, మూసే లిడ్. సో ఎప్పుడైనా సరే మీరు వాషింగ్ మిషన్ కొన్నప్పుడు టాప్ లోడ్ది ఈ లిడ్ అనేది ఈ విధంగా సాఫ్ట్ క్లోజింగ్ డోర్ అనమాట. ఇది మీరు హడావిల్లో బట్టలు వదిలేసి ఇలా వదిలేసినా సరే అది వెంటనే క్లోజ్ అవుతుంది అనమాట, మెల్లగా క్లోజ్ అవుతుంది. సో ఇది ఒక బెనిఫిట్. అండ్ ఇది ఓపెన్ చేస్తున్నాను. ఇక్కడ చూసినట్లయితే మీకు ఇది లింట్ ఫిల్టర్ అనమాట. ఇది ఇందులో మీ బట్టలకు సంబంధించిన ఏదైనా తీగలు కానీ చిన్న చిన్న పోగులు కానీ వస్తాయి కదా, ఆ పోగులు అనేవి ఇక్కడ ఉంటుంది అనమాట. ఇది మనం ఓపెన్ చేసుకొని ఇక్కడ నుంచి లింట్ అనేది తీసుకోవాలి. సో ఇది డ్రమ్. ఓకే, వాటర్ అనేది మనకి ఇక్కడ నుంచి వస్తుంది. సో ఇది ఇలా లాగినట్లయితే ఇది సర్ఫ్ వేసే బాక్స్ అనమాట. సర్ఫ్ ఇక్కడ వేయాలి. ఓకే, సర్ఫ్ వేసిన తర్వాత మనకి కంఫర్ట్ ఏమైనా వేయాలనుకుంటే కనుక కంఫర్ట్ అనేది ఇక్కడ వేయాలన్నమాట. ఇక్కడ మీకు హోల్స్ కనిపిస్తుంది కదా. ఓకే, ఇక్కడ హోల్స్ కనిపిస్తుంది కదా, ఇక్కడ మనం కంఫర్ట్ అనేది వేసుకోవాలి. ఓకేనా. సో ఇది లోపల ఈ విధంగా ఉంటుంది. ఓకే, ఇదంతా స్టెయిన్లెస్ స్టీల్ డ్రమ్ అనమాట, స్టెయిన్లెస్ స్టీల్ అదనమాట. మనకి బట్టలు అనేది ఈ విధంగా తిరిగి మనకు వాషింగ్ అయితే చేస్తుంది. ఓకే, సో ఇది మూసేస్తున్నాను. మనకి వెనకాల చూసినట్లయితే మనకి ఇక్కడ ఈ విధంగా మనకి ఒక డ్రైన్ పైప్ అయితే ఉంటుంది అండ్ ఇన్లెట్ కనెక్షన్ అయితే ఉంటుంది అనమాట. ఇక్కడ మనం ట్యాప్ అనేది ఇన్లెట్ కనెక్షన్ అనేది పెట్టాలి. పైప్ పెట్టినట్టయితే వాటర్ ఇంజిన్స్ తీసుకొని మనకు వాషింగ్ అయితే చేస్తుంది. అండ్ ఇదేమో చెత్త పోవడానికి అనమాట, డస్ట్ వాటర్ పోవడానికి బయటికి ఇది ఈ విధంగా పైప్ తీసేసి బయట పెట్టేసినట్లయితే మోరీలో పెట్టేసినట్లయితే వాటర్ అనేది అక్కడ నుంచి పోతుంది అనమాట. ఓకే, సో ఇక్కడ మీరు గమనించినట్లయితే ఇది 7 kg వాషింగ్ మిషన్ ఇక్కడ రాస్తుంది. ఓకే, సో అండ్ ఇంకా మీరు గమనించినట్లయితే ఇక్కడ ఆప్షన్స్ అనేవి ఇక్కడ ఉన్నాయి. ఓకే, స్మార్ట్ 10 years వారంటీ, స్మార్ట్ ఇన్వర్టర్ మోటార్ అనమాట. ఇక్కడేమో గమనించినట్లయితే ఇక్కడ మనకి ఈ విధంగా స్మార్ట్ డయాగ్నోసిస్ అని చెప్పేసి ఈ విధంగా ఉంటుంది. ఓకే, స్మార్ట్ డయాగ్నోసిస్ అని చెప్పేసి ఈ విధంగా ఉంటుంది. ఇక్కడ పవర్ బటన్ ఉంది, ఇది ప్లే అండ్ పాజ్ బటన్. ఇక్కడ మీరు గమనించినట్లయితే ఇవన్నీ వాషింగ్ ప్రోగ్రామ్స్ అనమాట. మొత్తం మనకి వాషింగ్ ప్రోగ్రామ్స్ అయితే చాలా ఉన్నాయి. మనకి ఎన్ని వాషింగ్ ప్రోగ్రామ్స్ ఉన్నా సరే మనం ఈజీగా తీసుకునేది అయితే నార్మల్ లేకపోతే క్విక్ వాష్ అని చెప్పేసి ఈ రెండు మనం ఎక్కువ యూస్ చేస్తాము. ఇవేం పెద్దగా మనం యూస్ చేయము. ఓకేనా. సో ఇక్కడ మీరు గమనించినట్లయితే ఇక్కడ బీపర్ ఉంది, తర్వాత ఏమో వాటర్ లెవెల్, తర్వాత ఏమో వాష్, తర్వాత ఏమో రిన్స్, తర్వాత ఏమో స్పిన్, తర్వాత ఏమో ప్రోగ్రామ్ 1, ప్రోగ్రామ్ 2. ఓకే, సో ఈ విధంగా ఉంటుంది అనమాట. ఇది ఆటోమేటిక్ వాషింగ్ మిషన్ కాబట్టి మీరు ఏమి సెర్చ్ చేసుకోవాల్సిన అవసరం లేదు. జస్ట్ మీరు ఇందులో బట్టలు వేసేసి ఇలా డోర్ వేసేసి ట్యాప్ ఆన్ చేసి ఇక్కడ మిషన్ ఆన్ చేసుకుంటే చాలు. సో మిషన్ కూడా ఒకసారి ఆన్ చేసి మీకు చూపిస్తాను. మిషన్ ఆన్ చేసుకోవడానికి మనకి పవర్ బటన్ అనేది నొక్కాలన్నమాట. నొక్కినట్లయితే మనకి ఈ విధంగా వస్తుంది. ఇక్కడ మీరు గమనించినట్లయితే ఇక్కడ మీరు ఏం చేయక్కర్లేదు. ఇందాక చెప్పినట్టు మీరు జస్ట్ బట్టలు వేయడం, బట్టలు వేసిన తర్వాత డోర్ వేసేయడం, డోర్ వేసిన తర్వాత ఈ 3 ఏవైతే ఉన్నాయో ఇది బీపర్ అనమాట. ఇప్పుడు ఇందాక కిక్ అని సౌండ్ వచ్చింది చూసారా, అది హైలో లోలో పెట్టుకోవచ్చు. మనకి బీప్ సౌండ్ పెట్టుకోవచ్చు. ఇవ్వండి, ఇక్కడ సౌండ్ తగ్గుతుంది, ఇక్కడ సౌండ్ పెరుగుతుంది అనమాట. ఇది బీపర్ అనమాట. సో ఇక్కడ ఇది వాటర్ లెవెల్, మనం వాటర్ లెవెల్ మనం అడ్జస్ట్ చేసుకోవచ్చు. ఓకే, మనకి ఎంత వాటర్ లెవెల్ కావాలి అని చెప్పేసి మనం అడ్జస్ట్ చేసుకోవచ్చు. అండ్ ఇక్కడ వాష్ మినిట్స్ కూడా మనం సెలెక్ట్ చేసుకోవచ్చు అనమాట. 10 నిమిషాలు వాష్ కావాలా లేకపోతే 15 minutes లేకపోతే ఏంటని చెప్పేసి మనం సెలెక్ట్ చేసుకోవచ్చు. సో రిన్స్ జాడించడం అనమాట, మనం జాడించడం కూడా సెట్ చేసుకోవచ్చు. తర్వాత స్పిన్ హైలో కావాలా, మీడియంలో కావాలా, లోలో కావాలని చెప్పి అడుగుతుంది. ఓకే, ఇది బట్టలు ఆరేస్తుంది అనమాట. బట్టలో ఉన్న వాటర్ మొత్తం పిండేస్తుంది, దాన్ని స్పిన్ అవన్నీ అంటారు, అది మీకు తెలిసిందే. సో ఇక్కడ నార్మల్లో ఉంది. ఈ ప్రోగ్రామ్ పైన సెలెక్ట్ చేసినట్లయితే నార్మల్, ఇక్కడ మీరు టైమింగ్ చూసారా, టైమింగ్ అనేది మారుతూ ఉంది. మళ్ళీ క్విక్ వాష్ మీద 23 minutes,
స్ట్రాంగ్ జీన్స్ ఉతికితే ఇక్కడ ఆటోమేటిక్గా వాటర్ తీసుకొని ఆటోమేటిక్గా అదే సెలెక్ట్ చేసుకుంటుంది. ఇది ప్రోగ్రామ్ 1 అనమాట. ఇప్పుడు ఇటుపక్క రావాలనుకుంటే ప్రోగ్రామ్ 2 పైన క్లిక్ చేయాలి. సో ప్రోగ్రామ్ 2 పైన క్లిక్ చేశాను. నార్మల్, ఓకే. ప్రీ వాష్ చేస్తాను అనమాట. ప్రీ వాష్ అంటే ముందు బట్టలు జాడించేసి నీట్గా చేసి నెక్స్ట్ ఉతుకుతుంది అనమాట. ప్రీ వాష్ ప్లస్ నార్మల్ అనమాట ఇది. సో ఇక్కడ ఆక్వా రిజర్వ్ అని చెప్పేసి ఉంది, తర్వాత ఫేవరెట్ అని చెప్పి ఉంది, తర్వాత టబ్ క్లీన్. మీరు వాషింగ్ మిషన్ క్లీన్ చేసుకుందాం అనుకుంటే ఈ టబ్ క్లీన్ ఫంక్షన్ అనేది సెలెక్ట్ చేసుకోవాలి. ఇది మీకు డీస్కేల్ పౌడర్ అని చెప్పేసి ఒకటి ఉంటుంది. ఆ పౌడర్ అనేది ఇక్కడ వేసేసి మీరు ఈ ప్రోగ్రామ్ సెలెక్ట్ చేసుకొని ప్లే బటన్ క్లిక్ చేశారనుకోండి ఆటోమేటిక్గా ప్లే అయితే అయిపోతుంది. సో ఇక్కడ స్మార్ట్ డయాగ్నోసిస్ అని చెప్పేసి ఒక ఆప్షన్ ఇక్కడ మీరు గమనించగలరు, చూస్తున్నారు కదా. సో ఈ పవర్ బటన్ అలా మీరు క్లిక్ చేసి పట్టుకున్నట్లయితే ఈ ఆప్షన్ అనేది ఆన్ అవుతుంది. సో ఇలా పవర్ సాకెట్ అనేది ఇలా ఆన్లో ఉండాలి. సో మీరు మీ మొబైల్లో ఎల్జీ థింక్ అని చెప్పేసి యాప్ అనేది ఉంటుంది. ఆ యాప్ అనేది మీరు డౌన్లోడ్ చేయాలన్నమాట. డౌన్లోడ్ చేసినట్లయితే ఈ యొక్క వాషింగ్ మిషన్ ఆన్లో ఉండి వాటర్ కనెక్షన్ గట్రా అన్ని కరెక్ట్గా ఉన్నట్లయితే మీరు ఎక్కడి నుంచి అయినా సరే ఈ వాషింగ్ మిషన్ని మీరు ఆపరేట్ అయితే చేసుకోవచ్చు అనమాట, ఎటువంటి ఇబ్బంది లేకుండా. అదే ఈ ఆప్షను స్మార్ట్ డయాగ్నోసిస్ అనమాట. ఎక్కడి నుంచి అయినా సరే మనం ఆపరేట్ చేసుకోవచ్చు. వైఫై అనేది కంపల్సరీ ఉండాలి. సో పూర్తిగా చూసినట్లయితే ఇది దీని డెమో. స్టాండ్ అయితే ఒకటి కొనుక్కోండి. నేను స్టాండ్ అయితే తీసుకున్నాను అండ్ కవర్ కూడా ఒకటి తీసుకున్నాను అనమాట. మనకి డ్యామేజ్ అవ్వకుండా ఇబ్బంది లేకుండా ఉంటుంది. సో నేను ఆఫ్ చేస్తున్నాను, పవర్ బటన్ ఆఫ్ చేస్తాను అనమాట. సో ఓవరాల్గా ఇది వాషింగ్ మిషన్ యొక్క డెమో అనమాట. ఎలా యూస్ చేయాలంటే మీకు అర్థమైంది అనుకుంటున్నాను. సో ఇప్పుడు రివ్యూ చూద్దాము. సో ఫ్రెండ్స్, వాషింగ్ మిషన్ తీసుకొని 1 వీక్ అవుతుంది. ఇప్పటి వరకు ఎటువంటి ఇబ్బంది అయితే నాకు కలగలేదు. చాలా బాగుంది వాషింగ్ మిషన్ అయితే. ఎల్జీ కంపెనీ అనేది నెక్స్ట్ లెవెల్ కంపెనీ అనమాట. ఈ ఎలక్ట్రానిక్ గ్యాజెట్స్ ఏవైనా సరే ఎల్జీ కంపెనీ చాలా బాగుంటాయి. ఓకే, ఎల్జీ కంపెనీ అనేది నాకు బాగా నచ్చింది. నేను ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ కూడా తీసుకున్నాను, అది కూడా ఎల్జీ కంపెనీయే, ఇది కూడా ఎల్జీ కంపెనీయే. మిగతా చాలా కంపెనీస్ ఉన్నాయి కానీ ఈ కంపెనీ అనేది బెస్ట్ కంపెనీ అనమాట. దీని యొక్క ఎందుకు బెస్ట్ కంపెనీ అంటే మీకు వేరే వాషింగ్ మిషన్స్లో మీకు మోటార్కి బెల్ట్ అయితే ఉంటుంది. ఈ ఎల్జీ కంపెనీ వాడు డైరెక్ట్ డ్రైవ్ మోటార్కి తీసుకొచ్చాడు. దానివల్ల మీకు ఫ్యూచర్లో లాంగ్ రన్లో ఏమవుతుందంటే బెల్ట్ అనేది లూజ్ అయిపోద్ది అనమాట. బెల్ట్ మార్చుకోవాల్సి వస్తూ ఉంటుంది. సో దీనికి ఆ యొక్క ఇబ్బంది లేదు. మీకు డైరెక్ట్ డ్రైవ్ వల్ల డ్రైవ్స్ అన్ని ఇలా మిక్స్ అయి ఉంటాయి. సో ఎటువంటి బెల్ట్ పడే అవకాశం లేదు. సో చాలా లాంగ్ రన్నింగ్ అయితే ఉంటుంది. సో ఫైనల్గా ఈ యొక్క వాషింగ్ మిషన్ మనకి 7 kg వాషింగ్ మిషన్. మీకు ఇందాక మోడల్ నెంబర్ చూపించాను కదా, మీరు ఎప్పుడైనా కొనుక్కుందాం అనుకుంటే ఆ మోడల్ నెంబర్ చూసి మీరు ప్రైస్ చేసుకొని కొనుక్కోవచ్చు అనమాట. సో ఇది మనకి 10 years వారంటీ అండ్ 2 years కాంప్రహెన్సివ్ వారంటీ ఇస్తున్నారు. 10 years వారంటీ అంటే మొత్తం మోటార్ పైన అనమాట. కాంప్రహెన్సివ్ వారంటీ అంటే మనకు బాడీ పార్ట్స్ అనమాట కవర్ అవుతాయి, దాన్ని కాంప్రహెన్సివ్ వారంటీ అంటారు. 2 years కాంప్రహెన్సివ్ వారంటీ, 10 years మోటార్ వారంటీ అయితే ఇవ్వడం అయితే జరిగింది అనమాట. సో ఓవరాల్గా వాషింగ్ మిషన్ అయితే బాగుంది. సో టాప్ లోడ్ బెనిఫిట్స్ ఏంటంటే మనకి వెయిట్లెస్గా ఉంటుంది. నేను తీసుకొచ్చేటప్పుడు కూడా రిక్షా అతను వచ్చాడు, అతను నేను మోసుకొని వస్తాం పైకి. మా 3rd floorలో ఉంటాము. ఎటువంటి ప్రాబ్లం అయితే లేదు, హ్యాపీగా మోసుకొని అయితే వస్తాము. సో ప్లేసింగ్ కూడా మనకి చిన్నగా ఉండడం వల్ల ఎక్కడైనా సరే మనం అడ్జస్ట్ చేసుకోవచ్చు. అండ్ ఫ్రంట్ లోడ్లో ఏంటంటే డోర్ కింద ఉంటుంది, డోర్ తీసి బట్టలు వేయాలి. సో స్పేస్ కావాలి. ఇదనుకో టాప్ లోడ్ కాబట్టి, పైన టాప్ లోడ్ కాబట్టి ఈ విధంగా డోర్ తీసి మనం ఇలా వేసుకోవచ్చు. ఇంట్లో మనకి ముసలమ్మలు ఎవరైనా బ్యాక్ పెయిన్స్ ఉన్న వాళ్ళు కూడా హ్యాపీగా ఇది యూస్ చేసుకోవచ్చు అనమాట. సో వాషింగ్ మిషన్ తీసుకున్నప్పుడు మీరు మెయిన్గా గమనించాల్సింది ఏంటంటే ఈ లిడ్ కంపల్సరీ ఉండాలా. ఈ పైన ఏదైతే ఉందో ఇది సాఫ్ట్ క్లోజింగ్ లిడ్ ఏదైతే ఉందో మెల్లగా మనకి ఇలా మూసుకుని చూసారా, మనం ఒక్కొక్కసారి బట్టలు వేసినప్పుడు ఇలా పైకి ఇలా తీసి బట్టలు వేసేసి కంగారులో ఇలా వదిలేస్తూ ఉంటాము. అలా వదిలేసినా సరే ఇది ఎటువంటి ప్రాబ్లం ఉండదు, మెల్లగా క్లోజ్ అవుద్ది అనమాట. సో ఆ విధంగా మనం ఫాస్ట్గా క్లోజ్ చేయడం వల్ల వేరే కంపెనీస్ అయితే మనకి టక్మని ఇలాగా ఆగిపోయి బ్రేక్ అయిపోతూ ఉంటుంది. సో ఆ ప్రాబ్లం లేకుండా సాఫ్ట్ క్లోజింగ్ లిడ్ ఉన్న వాషింగ్ మిషన్ అయితే మీరు తీసుకోండి. సో ఓవరాల్గా వాషింగ్ మిషన్ అయితే బాగుంది. సో ఫ్రెండ్స్, చూశారు కదా వాషింగ్ మిషన్ ఎలా యూస్ చేయాలి, దాని యొక్క రివ్యూ అంటే చూశారు కదా. వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసి ఇలాగా సపోర్ట్ చేస్తుండండి. ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ చేయండి, నేను కంపల్సరీ రెస్పాండ్ అయితే అవుతాను. థ్యాంక్ యూ.